చేస్తాను. గుర్తుపెట్టుకున్న ఆడపిల్లలు చెల్లెలు అక్కలు ఎవరైతే ఉన్నారో మీ మాట, మీ తీరు, మీ డ్రెస్ కోడ్ సొసైటీ గమనిస్తుంది. పరిగెడుతున్న అమ్మాయినే గమనిస్తున్నారంటే నీటి మీద రోడ్డుగా రెడీ అయ్యి వెళ్తే నేను చూడరా. పరిగెడుతున్న అమ్మాయిని పనులు గమనిస్తున్నారు. ఈ పిల్ల లాంటిది. ఆ పొలానికి యజమానైన బోయాసు గమనిస్తున్నాడు. ఈ పిల్ల లాంటిది. అడిగే మామ లేడు, అడిగే మరిది లేడు, అడగడానికి ఈ పదం వాడుతున్నాను ఏమనుకోకండి, మొగుడే లేడు. ఇప్పుడు ఈ టైంలో ఏం చేస్తుంది? ఆకలి దప్పుల కొరకు నీతిని అమ్మేస్తాదా? ఆకలి కొరకు ఒళ్ళు అమ్మేస్తాదా? ఆకలి కొరకు ఏం చేస్తారు? ఈ అమ్మాయి ఏం చేస్తుంది? నీతిని పడి చేస్తారు. చావనైనా చేస్తుంది కానీ ఒళ్ళమ్మదు, చావనైనా చేస్తుంది కానీ నీతి నమ్మదు, చావనైనా చేస్తుంది కానీ ఆ ఎండకు పడి పరగన్నా ఏరుకుంటుంది. కానీ గుర్తుపెట్టుకోండి, కానీ ఎథిక్స్ ఎప్పుడు మిస్ చేయదు. గుర్తుపెట్టుకోండి. అది కదా అమ్మాయి అంటూ ఉండాల్సింది.